안녕하세요. 피카에서 새로운 업데이트가 나왔답니다. 이제 영상을 만들 때 효과음도 같이 생성할 수 있답니다. 진짜 대박입니다. 같이 한번 보시죠. 먼저 베이컨 굽는 영상입니다. 숲속 나무와 호수 영상입니다. 이거는 폭죽이네요. 그 다음에는 개구리입니다. 고래 2마리가 놀고 있습니다. 이 새로운 기능을 사용하려면 업그레이드를 해야 합니다. 업데이트는 정말 대단한데 가격이 좀 비싼 것 같아요. 그래도 피카의 새로운 업데이트는 정말 신기하고 재밌어 보입니다.